안녕하세요. 전주 일진 보일러 벽난로입니다. 경남 함양군 경치가 멋진 주택의 벽난로 철거 의뢰가 있어 다녀왔어요. 난로를 설치하여 겨울뿐만 아니라 초봄, 늦가을마다 잘 사용하신다면 너무 좋겠지만 잘 사용하지 않는다면 자리만 차지하는 애물단지가 되어버립니다. 15년 전 상당한 금액의 설치비를 주셨다는 함양 고객님 댁의 난로는 멋있게 생겼지만 유리창이 없고 불 조절을 할 수 없는 구조의 난로여서 일반 가정집에서 사용하시기에 적절하지 않은 모델이었어요. 그래서 더욱 사용을 하지 못하고 방치되었던 것 같습니다. 지붕의 경사가 가팔라서 디딤대를 먼저 만들어두고 굴뚝 해체 작업을 진행했습니다. 굴뚝 부분을 해체하고 나무로 덧대어 있는 것들도 모두 철거해주어요. 빠른 배속으로 금방 작업한 듯 보이지만 실제로는 튼튼하게 설치된 굴뚝이라 해체하는 데에 시간이 많이 소요되었어요. 지붕에서 철거 작업이 끝났습니다. 내부에서도 철거 및 보강 작업을 진행합니다. 난로와 연통을 빼내고 천장에 구멍을 메워주었어요. 다시 지붕으로 올라와 뚫린 부분에 내화 방지제인 세라크울을 넣어주고 단열재인 아이소핑크로 막아주었어요. 주문 제작한 스테인레스 판을 꼼꼼하게 실리콘으로 붙여주고 아스팔트 싱글을 붙이기 위해 밑작업을 진행합니다. 1차로 방수 테이프를 붙이고 2차로 방수 패드까지 붙여준 뒤 본래 지붕색과 최대한 유사한 아스팔트 싱글로 마감을 했어요. 아스팔트 싱글 자재가 워낙 다양하고 브라운레드 계열은 딱 한 가지만 남아있어서 그걸로 가져왔는데 생각보다 잘 어울리고 고객님도 너무 깔끔하게 마무리되었다며 만족스러워 하셨어요. 작업 시 사용했던 발판도 깔끔하게 마감했습니다. 실리콘 작업하는 김에 빗물 바지 틈새도 실리콘을 쏴드렸더니 고객님께서 너무 좋아하셨어요. 경치가 참 좋았던 경남 함양의 주택에서 진행한 벽난로 철거 현장이었습니다. 난로 설치뿐만 아니라 난로 철거가 필요하실 때에도 전주 일진 보일러 벽난로를 찾아주세요.